국제 이슈가 가까워지는 시간, 이승원의 월드시사 W 이승원입니다. 저희는 오늘도 지구의 구석구석을 돌아보면서 흥미롭고 유익한 이야기를 전해드리겠습니다. 오늘 함께해 주실 분들 소개해드릴게요. 먼저 구정은 기자, 그리고 알파고 신하 씨 기자, 제 옆에 한꺼번에 나와 계십니다. 어서 오세요. 안녕하세요. 네, 안녕하세요. 그리고 오늘 특별한 분 모셨습니다. 고려대 이진한 지구환경과학과 명예교수님도 함께하십니다. 어서 오세요. 네, 안녕하세요. 네, 반갑습니다. 네. 월드 이슈를 입체적으로 풀어보는 코너죠. 이슈 W 시작하겠습니다. 오늘 이슈 W 주제는 바로 흔들리는 지구 그리고 위기의 지구입니다. 일본에 덮친 규모 7.6의 강진 피해가 전 세계를 뒤흔드는 다양한 사건, 사고가 발생하고 있습니다. 우리의 일상까지도 뒤흔들지 모르는 사건들이 새해 첫날 바로 이웃나라 일본에서 발생했었죠. 여전히 우리에게 큰 영향을 주고 있는 10여 년 전의 동일본 대지진이 떠오르는데요. 이번에 발생한 일본 노토반도 강진, 그 피해와 규모가 상당합니다. 일단 구정은 기자한테 대략적인 내용을 다시 들어보겠습니다. 새해 첫날 일본 이시카와현에서 그 노토반도라는 곳이 있는데 거기 7km 떨어진 지점에서 규모 7.6의 지진이 발생한 거죠. 그래서 일본 기상청에서는 공식적으로 2024년 노토반도 지진 이렇게 명명을 했고, 그러니까 2016년에도 일본의 그 큐슈 지역의 구마모토에서 지진이 크게 일어났었는데 그 이래로 가장 큰 지진이고, 또 이번에는 그러니까 우리가 많이 불안하게 느낄 수밖에 없었던 게 그 2011년 도호쿠 대지진 이후 처음으로 이렇게 중요한 그런 쓰나미 경보가 발령이 됐었습니다. 실제로 일본의 일부 지역에서는 뭐 높이 5m의 쓰나미가 관측됐다고 하고, 쓰나미 경보는 이튿날 해제됐지만 이번에 인명 피해도 굉장히 큽니다. 일본 적십자사 집계로는 10일까지 사망한 사람이 200명이 넘고 조금 더 늘어날 것 같고요. 또 이재민이 10만 명이라고 하는데 워낙에 겨울철이 돼서 뭐 일본 언론들도 이 겨울 지진이라는 거, 특히 사람들을 너무 힘들게 만들기 때문에 그거에 대해서 집중적으로 보도를 하고 있더라고요. 네. 뭐 일본에 지진이 많이 발생한다는 건 저희들도 익히 알고 있지만 규모 6 이상의 이른바 그 군발 지역에서 이 정도의 지진, 이 정도의 강도의 지진이 발생한 거는 좀 이례적이다라는 평가가 나옵니다. 먼저 교수님, 이 군발 지역이라는 게 무엇을 의미하는 것이고 이번 이 지진을 어떻게 보고 계셨습니까? 예, 우선 그 군발진이라는 것은 원래 그 정의가 이제 어스케 수암이라고 하는데 영어로는요. 네. 근데 이제 규모 2 내지 3 정도의 지진들이 20차례 내지는 수백 회 이상 한 지역에서 발생하는 것을 이제 군발 지진이라고 합니다. 그래서 이번 그 노토 지진이 발생시킨 그 활성단층 지역에서 과거에 이제 현재까지요 계속 그 군발 지진이 발생을 했었죠. 그런데 이제 지금 뭐 이례적이다 이렇게 말씀을 하시는데 저는 이례적이라고 보지는 않고요. 뭐 어차피 지진은 활성단층이 움직일 때 이제 지진이 나는 거고요. 노토반도 바로 앞 바다 해역에 약 길이가 최소 100km 이상 되는 활성단층이 있었기 때문에 당연히 지진은 날 수 있다 그렇게 봅니다. 네, 이번에 강도가 조금 좀 심한 상황 아니었습니까? 이전에 비해서? 이번에 지진 규모가 지금 7.5인데요. 7.5면은 보통 우리가 이제 6.0 이상이면 지진 규모가 강진이라고 부르거든요. 그러니까
상당히 심한 강도의 지진이었다 이렇게 보여집니다. 네. 그래서 이제 다시 이런 강진이 발생할 때마다 그 원인이 무엇인가 여러 각도의 이제 분석들이나 해석들이 나오는데 교수님이 보시기에는 이번 강진의 원인 어디서 분석하고 계십니까? 예, 조금은 전에 말씀드렸지만은 이제 노토 그 반도 바로 앞 해역에 네. 그 이제 화성 단층이 존재하는데 이게 이제 북동 방향에 이제 남동쪽으로 경사하는 이제 일본 쪽으로 경사하는 이제 단층인데 좀 더 궁극적인 원인을 이제 말씀드리면 사실 2,500만 년 전 이전에는 일본이 우리나라하고 붙어 있었습니다. 한반도하고. 그랬다가 이제 2,500만 년 전서부터 그 일본과 우리나라가 확장 운동을 받으면서 이제 동해가 열리게 되거든요. 그러면서 그때 이제 많은 화성 단층들이 이제 발달을 했고요. 단층을 따라 움직이기 때문에 이제 그 확장이 되는 거고요. 네. 그러다가 약 500만 년 전서부터 지금 그 확장되던 게 다시 압축 운동에 의해서 동해가 1년에 1 내지 2cm씩 닫히고 있습니다. 그 압축 응력을 받기 때문에 그 일본 쪽에 동해 인근에 많은 화성 단층들이 있는데 그 압축 응력 때문에 계속 응력이 쌓이기 때문에 어느 화성 단층이라도 언제든지 그 움직일 수 있는 가능성이 있습니다. 그래서 그 영향에 의해서 압축 운동에 의한 영향에 의해서 이번 지진이 발생했다고 저는 보고 있습니다. 네. 이번 노토반도 강진으로 1993년 이후 30여 년 만에 우리나라까지 지진 해일이 밀려왔는데요. 이 지진 해일은 왜 발생하는 건지 저희 시청자들을 위해서 조금 쉽게 설명해 주시죠. 예, 그 지진 해일이 발생하기 위해서는 크게 세 가지 조건을 충족해야 됩니다. 우선 그 지진을 일으킨 활성 단층이 바다 밑에 존재해야 되고, 그 다음에 그 진앙지의 그 위에 수심이 어느 정도 깊어야 됩니다. 네. 그래야 들어올릴 물이 좀 충분해야 되는 거죠. 그렇군요. 네. 예, 그 다음에 이제 진원의 깊이가 비교적 얕아서 그 해저의 지형이 이제 찢어져야 되는 거죠. 이제 파열이 일어나야 돼야 그렇게 이제 지진 해열이 발생하는 겁니다. 그래서 이번 같은 경우에도 이제 이쪽이 일본 쪽이면 일본 쪽에 있는 단층, 이제 역단층이 이제 이렇게 들려 올려진 건데 들려 올려지니까 이제 그 위에 있는 바닷물이 같이 들려 올려지거든요. 네. 그랬다가 다시 내려가면서 이제 해안 쪽으로 밀려오면서 지진 해일이 발생하게 되는 겁니다. 네. 그 2011년 발생했던 동일본 대지진 사실은 우리 그 뇌리 속에 상당히 각인돼 있습니다. 여전히 그 여파들이 지금 이어지고 있죠. 여러 가지 뭐 정치로나 사회적으로나 당시 15,000여 명이 숨지고 2,000여 명이 그 실종된 최악의 지진으로 기록됩니다. 당시 동일본 대지진과 이번의 지진 네. 어떤 뭐 유사점과 차이점을 좀 설명해 주시면 어떻습니까? 예, 우선 유사점은 두 개 다 활성단층이 움직인 거고요. 그다음에 두 개 다 그 역단층, 즉 위쪽이 이렇게 올라가는 역단층 운동에 의해서 이제 두 개가 다 발생을 한 겁니다. 그렇지만 규모에 있어서 이번 노토 지진은 전체 그 단층에서 찢어진 길이가 약 한 100km 정도 되는데 그때 2011년에 동일본 대지진 때는 찢어진 길이가 한 1,200km 정도 되거든요. 그래서 그건 규모와 상관이 되는 겁니다. 그래서 네. 이번 노토 지진은 7.5지만 그때 동일본 대지진은 지진 규모가 9.0입니다. 그래서 7.5하고 9.0의 에너지 차이를 보면 약 200배의 차이가 납니다. 그러니까 뭐 네. 그만큼 그때 지진 해일도 엄청나게 심한 지진 해일이 났었던 거고요. 그래서 메커니즘은 비슷합니다. 그렇지만 규모가 달랐던 겁니다. 그 사실은 이런 그 지진이 계속 되다 보면 뭔가 또 발생하는 거 아닌가, 또 네. 우리와 점점 가까워지는 것은 아닌가, 그래서 예. 결국은 우리에게 직접적인 피해를 주는 것은 아닌가 이런 우려를 안 할 수 없는 상황이 됐어요. 예. 일단 여기에 대해서 우려 내지 이런 어떤 궁금증 이를 좀 예. 풀어주시면 어떻습니까? 예. 사실 뭐 1년에 우리가 보통 이렇게 유감 지진이라고 부르거든요. 그러니까 우리 인간이 느낄 수 있는 지진을 유감 지진이라고 하는데 이게 규모 2 이상이면 민감한 사람은 느낄 수가 있어요. 근데 그 규모 2 이상의 지진이 1년에 전 세계에 발생하는 횟수가 약 100만 번입니다. 100만 번. 예, 100만 회가 1년에 평균 발생하고 있고요. 그것의 95% 이상이 이제 일종의 판경계부. 지금 그 일본도 판경계부에 속해 있죠. 전번에 아주 심각한 지진이 발생해서 많은 인명 피해를 준
투르키의 지진도 역시 판경계부 따라서 발생한 거거든요. 그래서 네. 95% 이상이 이제 판경계부에서 발생을 합니다. 그래서 평균으로 따져서 이제 1년에 이제 조금 아까 말씀드린 규모 2 이상이 100만 회고, 그다음에 대규모 지진이라고 볼 수 있는 규모 6.0 이상은 1년에 한 평균 100회가 발생을 합니다. 그렇지만 네. 그게 평균이죠. 그러니까 어떤 때는 150번 발생할 수도 있고 어떤 때는 200번 발생할 수도 있는 거죠. 평균이 100번인데 네. 뭐 지진은 계속해서 판이 움직이는 한 계속 발생을 하기 때문에 뭐 앞으로도 이런 지진이 그 지진 위험대에서는 계속 발생할 가능성이 항상 있는 겁니다. 네. 그리고 일각에서 이번 강진은 일종의 전조 현상일 수 있다. 이렇게도 보시는 분이 있어요. 또 앞에 더 큰 것이 기다리고 있다. 이렇게도 해석이 되는데 네. 교수님은 어떻게 보고 계십니까? 저는 그렇게 보지는 않습니다. 왜냐하면 그 노토반도 그 앞에 있는 그 활성단층대 규모가 뭐 동일본 대진을 일으킨 그 활성단층보다 훨씬 규모가 작기 때문에 저는 지금 상황에서는 노토반도에서 최대 규모의 지진이 발생한 거 아닌가 이렇게 생각을 하고 있습니다. 네. 7.6, 7.8이라면 또 뭐가 얼마나 크겠어 이제부터는. 저희는 이제 뭐 9점 이상도 한번 경험을 해보니까 항상 이 두려움에 좀 떨고 있는 것 네. 같아요. 네, 지진이라고 하면 이제 동일본 먼저 생각나고 그 사실은 동일본 대지진 2011년 3월이었죠. 저 그날 아침에 뉴스를 보고 굉장히 개인적으로 충격을 많이 받았습니다. 많은 사람들이 피해를 입었고 그 피해 복구가 거의 뭐 10년 동안 안 되고 있는 상황도 그렇고 지금까지. 그리고 결국은 이제 후쿠시마 원전을 더 강력하게 기억하는 사람들도 많을 테고요. 아무래도 파장이 그게 그렇죠. 특히 이제 우리한테는 제일 걱정스러운 부분이고 그렇죠. 예, 이번에도 일본에서 지진 났다고 하니까 사실 한국에서 걱정은 그 이재민들이나 사망자들 굉장히 안쓰러운 것과 함께 원전 사고 또 일어나는 거 아니냐. 맞아요. 다들 네. 그 생각하셨을 거예요. 네네. 근데 그 이시카와현이라는 곳에 거기 그 호쿠리쿠 전력이 운영하는 그 시카 원전이라는 원전이 있는데 원전 1호기, 2호기가 잠깐 가동이 중단됐어. 근데 그 전에도 계속 가동 중단 반복하고 있었던 상태이기는 했어요. 네. 근데 뭐 사용 후 핵연료풀 뭐 냉각이 한 30분 정도 중단됐다 뭐 이런 얘기 나오고 또 연료풀에서 뭐 바닥에 이렇게 물이 조금 넘쳤다 이런 얘기들이 나왔는데 근데 이제 사실 그런 사고가 나는 것도 문제지만 결국은 어떻게 투명하게 대응하느냐가 제일 중요한 그렇죠. 것 같아요. 그러니까 네. 신뢰의 문제인 것 같은데 그러니까 운영사 쪽에서는 아무 문제 없다. 그다음에 원자력 규제청도 원전 이상은 확인되지 않았다라고 말을 하는 거예요. 그래서 저는 뭐 이게 뭐 넘쳐난 물의 양이 뭐 2개 합해서 뭐 한 400리터밖에 안 됐다. 그 다음에는 그래서 밖에는 영향이 없었다. 그리고 이 냉각도 바로 복구했다. 근데 이것을 이상이 아닌 거다라고 이야기를 할 수 있는 건가? 큰 피해를 주진 않아 피해로 이어지진 않았어도 이상이 발견된 게 아닌가? 어떻게 보면 좀 이렇게 약간 좀 말장난처럼 네네. 들리기도 하는 이제 그런 문제가 많은데 네. 제가 일본 자원에너지청 지도를 찾아보니까 이 한국과 반대편 태평양 쪽으로 원래 원전이 많았는데 이제 제일 많았던 데가 우리가 알고 있는 후쿠시마였고 그쪽 태평양 쪽의 원전들은 후쿠시마 사고 이후에 많이 이제 가동이 중단됐어요. 그래서 지금 운영 중인 거는 한 6기 정도 원자로 그 정도밖에 안 되고 근데 이제 한국과 마주보는 쪽에 이 동해 이쪽에는 그 이번 지진 난 곳 부근에도 원전이 많아요. 그래서 뭐 거기 그 특히 그 교토 북쪽에 네. 이제 와카사만이라는 곳이 있는데 네. 근데 이제 거리를 계산해 보니까 뭐 울릉도에서 한 1,400km 거리. 근데 거기에 이제 원자로들이 몰려 있어요. 근데 여기는 예전에도 16세기에 뭐 큰 지진과 쓰나미가 있었다는 기록이 남아 있는 곳이라서 네. 지을 때부터 말이 많았대요. 근데 아마 이번 지진이 일어난 다음에 다시 또 논란이 재개될 수 있겠죠. 근데 그 일본이 오랫동안 핵발전을 굉장히 그 주력으로 국가의 이제 주력으로 전략적 우선순위로 규정을 해서 네. 이렇게 발전을 해온 게 1973년부터예요. 근데 70년대부터? 오래됐어요. 근데 그 일본 원자력 산업협회 자료를 보니까 지금 가동 중인 게 2023년 말 기준으로 33개, 그러니까 33기가 있는데 그러니까 2011년 대지진 뒤에 실제로 폐로를 많이 하기는 했습니다. 네. 근데 다만 이제 그것을 아베 신조 정권 때 다시 뒤집으면서 지금 또 건설 중인 거 있고 계획 중인 거 있고 그래서 이제 민주당 정권 때 반원전 쪽으로 갔는데 다시 원전 중심으로 가고 있는 것을 옆 나라에서는 아무래도 우려를 할 수밖에 없는 거죠. 지금 뭐 우리나라 같은 경우는 어쨌든 국내 전력에서 원전 비중이 상당하지 않습니까? 지금 일본은 어느 정도 차지하고 있습니까?
후쿠시마 사고 이전까지는 네. 30% 가까이 됐었습니다. 뭐 한 28% 이렇게 나왔는데 이거를 원래는 2017년까지 40% 정도로 올리겠다는 계획이었어요. 근데 사고가 났던 거죠. 그래서 그 다음에 지금은 한 보니까 4%에서 7% 사이니까 비중 많이 떨어졌어요. 그렇군요. 근데 네. 이제 자민당 정부가 이거를 2030년까지는 다시 20% 이상으로 끌어올리겠다라는 계획을 세워놨어요. 그래서 뭐 2015년부터 가동 중단했던 원자로들 다시 재가동하고, 그다음에 뭐 재가동 승인 절차 밟는 것도 많이 있는데, 이제 원래는 후쿠시마 사고 뒤에 원칙적으로는 규제를 강화한다 그래서 이제 뭐 원자로가 40년 이상이면은 중단이 원칙인데. 네. 최대 60년까지 운전할 수 있다 이렇게 규정을 해놨거든요. 근데 이거를 2022년에 40년 넘은 원전도 뭐 필요하지 않고 심사안에서 가동하는 쪽으로 바꿨고, 작년 9월에는 60년 이상 되는 원전도 역시 앞으로는 가동할 수 있게 해야 되지 않느냐 해서 그걸 강요해서 의결을 한 상태입니다. 60년 동안 공장을 돌리겠다. 넘어도. 예. 뭐 전문가는 아니지만 어쨌든 우려스럽습니다. 그 기한이라는 게 어느 정도 그 한계가 있을 텐데, 교수님 제가 궁금한 게 지금 네. 저희가 이제 후쿠시마 원전 사고의 악몽을 또 떠올릴 수밖에 없고 앞으로 또 그 비슷한 사고가 일어날까 봐 우려하고 있지 않습니까? 이것은 네. 뭐 가까운 나라이기 때문이기도 하고 전 세계적인 여파가 있기 때문에 걱정스러운 부분이기도 하고 여러 가지 우려스럽습니다. 제가 궁금한 거는 이제 지난 그 후쿠시마 원전 사고 때 이 냉각탑에 전원 공급이 끊기면서 이제 여러 가지 문제가 생겼는데, 바로 그것 때문인지 이번에 지진이 났을 때 일본이 밝힌 내용은 1시간 안에 전원 공급이 복구가 돼서 아무 문제 없다, 뭐 이런 식의 그 설명이었어요. 네. 실제 문제가 없어 보이는지, 그리고 이번에 지진 그 일어났을 때 일본에서 밝힌 또 하나의 사실은 그 영향을 받는 원자로가 한 22개 정도 될 것이다라는 게 일본 정부에서 밝힌 내용이었습니다. 네. 그래서 여러 가지 좀 우려스러운 부분이 있는데 교수님은 네. 어떻게 보십니까? 예, 그 조금 전에 말씀하신 바와 같이 그 후쿠시마 원전 사태는 사실 그 지진에 의한 진동보다는 그 지진 해일에 의해서 이제 그 원자력 발전소가 침수가 되는 바람에 전원 공급이 끊겨가지고 이제 냉각수 공급이 안 되는 바람에 이제 노심 용융이 일어나서 이제 최악의 상태를 맞이한 건데요. 근데 후쿠시마 원전 사태 이후에 전 세계의 그 IAEA 이제 전 세계 원자력을 그 관장하는 기구가 이제 빈에 있는 IAEA인데요. 거기서 이제 후쿠시마 후속 대책을 세우라는 그런 각 나라별로 이제 그 규제를 걸었고요. 네. 그래서 뭐 일본도 마찬가지고 우리나라도 마찬가지고 후쿠시마 후속 조치를 이제 다 취했습니다. 그래서 예를 들어서 우리나라 동해에 있는 동해상에 있는 그 울진 원전이나 월성 원전, 고리 원전 네. 그런 데는 지금 만약에 일본 쪽에서 이번 같은 지진이 더 큰 규모의 지진이 발생했을 때 해일이 뭐 몇 메타 이상의 해일이 온다라는 것도 상상을 할 수가 있거든요. 그래서 최악의 시나리오를 다 가정해서 여러 시나리오별로 최악의 상태로 해서 그 시뮬레이션을 해서 후쿠시마 후속 조치로 그 보강 조치들 일단은 했습니다. 그래서 예를 들어서 전원 공급만 해도 1차 전원이 끊겼을 때 2차 전원, 그다음에 그것도 끊겼을 때 이제 그 전원 그 배터리를 대용량 배터리를 갖춘 차들이 또 이제 2차, 3차로 대기하고 있고 그래서 네네. 2중, 3중으로 이제 이것을 이제 대비책은 마련했지만 그래도 만에 하나 지금 이번에 일본 사태에서도 마찬가지지만 전원 공급이 1시간 동안 왜 끊겼는지 그다음에 2차, 그다음에 3차의 그 전원 공급 대책은 제대로 작동이 되었는지 그건 충분히 점검할 필요가 있다고 봅니다. 네. 그리고 투명하게 공개할 필요도 있을 것 같습니다. 지금 우리나라도 지진 안전지대가 아니라는 얘기를 참 많이 그 하시는 분들이 있어요. 네. 더군다나 일본이나 또 지난해는 유독 지진들이 많지 않았습니까? 우리나라 같은 경우는 피해가 발생한 지진이 어디 있었죠? 우리나라는 그 경주 지진 2016년 그렇죠. 그리고 2017년에 포항 지진이 있었죠. 저는 포항 지진은 사실 너무 생생하게 기억이 나거든요. 네네. 뭐 당연한 거지만 근데 이제 경주 지진은 부상자 23명, 그다음에 이재민 한 100여 명 정도였는데 그래도 아무튼 한국에서 이렇게 피해가 직접적으로 발생할 수 있다는 것 때문에 많이 놀랬던 것 같고 네. 포항 지진에서는 그때 숨진 분도 계셨고 한 번 있었고 그다음에 이재민이 한 1,800여 명, 그래서 한국에는 굉장히 파장이 컸는데 그때 사실 제가 이제 신문사에서 그 정책사회부장을 하고 있을 때인데 그때
지진과 직접 관련이 없지만 이제 교육이 저의 이제 담당 분야 중에 하나였어요. 네. 근데 그때 이제 수능이 연기되면서 그랬죠. 한국에서는 굉장히 큰 파장을 일으켰는데 당시 제가 기억이 많이 나는 거는 한국에서 수능이라는 것은 진짜 비행기도 못 뜨게 하는 그런 사안이잖아요. 그렇죠. 그런데 이제 지진이 일어났는데 그러면 수능을 연기해야 되느냐. 그때 의견이 분분했던 걸로 기억을 해요. 그랬다가 논란이 상당했습니다. 예, 그렇지만 네. 우리가 뭐 세월호 같은 것도 있었고 결국 안전보다 더 중요한 것은 없다. 만에 하나. 그래서 그때 논란이 많았고 저도 이게 잘하는 일인가 아닌가 생각 많이 했었는데 결과적으로 보면은 가장 안전한 쪽으로 결정을 하는 게 맞지 않았나라는 생각을 그때 참 많이 했었어요. 네. 교수님께 여쭤보고 싶은데 포항 지진이 발생했을 때 이 자연 지진이 아니라 인공 지진이다 이렇게 밝혀내셨고 네, 공개적으로 설명을 하시고 얘기를 해주셨습니다. 당시 보도를 통해서 저도 봤습니다만 우리나라에 또 큰 규모의 지진이 언젠가 발생할 것인지 왜냐하면 네. 포항에 악몽이 있거든요. 네. 어떻게 보십니까? 사실 그 지진 예측이라는 게 사실 이 학문적으로는 이제 4가지 종류가 있습니다. 그래서 장기 예측이 있고, 그러니까 장기 예보죠. 그다음에 중기 예보, 단기 예보, 그다음에 조기 경보가 있습니다. 근데 이제 장기 예보는 이제 그 특정 활성 단층에 남아 있는 지진 기록들, 과거의 지진 기록들, 그다음에 역사 문헌에 나와 있는 지진 기록들을 다 자료를 종합해서 앞으로 이 지역에 지진이 10년 내지 30년 안에 일어날 확률이 몇 %이며 네. 뭐 몇 정도 규모의 지진, 최대 규모 지진이 발생할 거다라고 예측하는 게 이제 장기 지진이고요. 장기 예보고요. 그건 네. 우리 가능합니다. 그다음에 중기 예보는 이제 앞으로 몇 달 내지는 1년 내에 규모 몇 이상의 지진이 발생할 거다라고 이제 하는 거고, 포항 지진 같은 경우는 저희들이 이제 지진이 발생하기 전에 거기에 물을 주입하고 있었기 때문에 지진이 발생할 위험이 커서 개인적으로 이제 부산대 저희 같이 연구진에 있는 김광희 교수가 이제 지진계를 거기다 설치했기 때문에 이제 소위 말하는 중기 예지가 가능했었던 거고, 그다음에 저희가 필요로 하는 것은 단기 예지입니다. 단기 예지는 일기 예보랑 똑같습니다. 그래서 내일 혹은 수시간 내에 지진이 일어난다는 것을 이제 그 예보하는 건데 그거는 현재 우리 기술로는 불가능합니다. 그다음에 조기 경보는 뭐냐면은 그 지진파가 이제 크게 S파와 P파가 있습니다. 근데 P파가 먼저 도달하고 S파가 몇 초 있다가 이제 도달하는데 피해를 많이 주는 건 이제 S파거든요. 근데 P파가 도달했을 때 S파 피해를 주는 S파가 도달하기 전에 몇 초간 갭의 사이에 이제 경보를 울려서 그 고속철을 멈추고 가스관을 차단하는 그런 기술이거든요. 그래서 그것은 일본에서 처음 그 개발이 돼서 일본에서는 지금 활용이 되고 있고요. 미국 서부에서도 그것이 지금 적용이 되고 있고 우리나라는 지금 테스트 중에 있습니다. 자, 그러면 이제 우리나라 지금 아까 이제 궁극적인 질문이 우리나라에서 규모 몇 정도의 지진이 앞으로 일어날 수 있느냐 그런 건데 역사 문헌이나 아니면 여태까지 그 활성단층에 남아 있는 기록들을 보면은 그래도 이게 아주 그 횟수는 적지만 그래도 6.0대의 강진, 7.0은 안 넘어도 6. 맥시멈 6.5 정도의 지진은 일어날 확률이 있다 이렇게 보고 그럼 그것이 어디에 일어날 수 있느냐, 가장 위험한 데가 어디냐. 그렇죠. 이것은 지금 지진 재해도라는 것을 지금 국가에서 작성을 하고 있거든요. 그래서 정확한 지진 재해 그 도가 나와야 이제 그것을 예측을 할 수가 있습니다. 뭐 몇몇 위험한 지역들은 있지만 아직 그게 확실치가 않기 때문에 여기서 밝힐 수는 없고요. 그래서 규모 6.5까지는 저는 가능하지 않을까 이렇게 보고 있습니다. 규모 6.5면 저희들이 쉽게 체감하기에 어느 정도인가요? 그게 이제 예를 들어서 규모 6.5의 지진이 난 그 진앙지에 위치한 데는 엄청난 피해가 올 거고요. 뭐 떨어진 데는 그만큼 피해가 낮을 겁니다. 근데 이제 진짜 심각한 문제는 그 1995년에 그 일본에서 일어난 그 고베 대지진의 예를 한번 들어보겠습니다. 고베 대지진 때 큰 피해가 있었는데 일본은 그 내진 설계법이 1960년도 초에 이제 시행이 됐고요. 우리나라는 1988년부터 내진 설계법이 시행이 됐습니다. 그래서 이제 처음에 우리나라에서 시행이 됐을 때는 5층 이상의 건물, 그 다음에 규모가 어느 정도 이상 되는 건물들은
내진 설계를 하도록 의무화됐고 그게 매년 이제 해가 가면서 좀 강화가 되고 있는 실정인데 네. 그 고베 대지진 때 무너진 건물들의 90% 이상이 내진 설계법을 적용되기 전에 지어졌던 건물입니다. 그럼 만약에 6.5 규모 6.5의 지진이 수도권에 수도권에서 일어났다 하면은 그 사실 수도권의 내진 설계가 적용이 안 된 건물이 80% 이상이거든요. 그래서 80% 예. 그래서 그거는 뭐 피해가 엄청날 거라고 이렇게 예상을 합니다. 이게 흘려들을 얘기가 아니에요. 네, 정말 좀 불안하다는 생각이 드는데 알겠습니다. 그럼 일단 교수님 제가 지금 궁금한 거 있는데 지금 전 세계에서 제일 높은 5번째 건물인 우리 롯데타워는요 내진 설계법에 따라서 만들어진 거 맞죠? 내진 설계 예. 그건 뭐 최근이니까? 구규모의 지진, 구규모의 건물이면 당연히 내진 설계해야 되고요. 그다음에 내진 설계법이 적용되기 전에 진 63 빌딩도 내진 설계가 돼 있습니다. 아, 그렇군요. 네. 저희가 일본에서 발생한 지진에 대해서 얘기를 하고 있고 우리나라에 혹시 어떤 위기가 찾아오는 것은 아닌가 여러 가지 이야기를 나누고 있는데요. 사실 제가 기후변화, 기후위기에 대해서 지난 1년 이상 공부하다 보면은 이 곳곳의 재난, 뭐 폭염도 있고, 뭐 폭우도 있고, 뭐 강풍도 있고 여러 가지 이제 기상 현상들이 있지만 또 그게 어느 정도 연관이 있는지 모르겠어요. 하지만 지진도 상당한 곳에서 상당한 규모로 발생했다라는 걸 제가 작년에 쭉 보면서 유독 왜 이렇게 2022년, 23년에 많이 일어나는 거지라고 혼자 생각을 하고 있었어요. 근데 실제 어떻습니까? 구정 기자 좀 정리 좀 해주시죠. 좀 어떤 규모의 강진들이 있었는지. 방금 전에 교수님께서 이 그 피해는 정말 그 위치가 어디냐에 따라서 달라진다라고 얘기를 하셨고 또 단기의 진의 어려움 이걸 얘기를 해주셨는데 네. 사실 뉴스 다룰 때 외국 뉴스 다룰 때도 제일 어려운 게 지진이에요. 지진이 딱 발생한 순간에는 그러니까 이게 왜 발생했다 이런 걸 떠나서 일단 피해 규모가 어떻게 될지를 그 순간에 알 수가 없어요. 이게 진짜 진원이 지표면에서 얼마나 깊이 들어가 있는지 거기가 근처에 사람들이 얼마나 많이 살고 있는 건지 그리고 예전에 그 수찬 대지진처럼 그 지역의 인구 밀도와 함께 그 지역의 주거 환경 이런 게 굉장히 영향을 많이 미쳐서 잘못하면 저희 그래서 예전에 기사 다룰 때는 일단은 무조건 크게 다뤄야 된다. 왜냐하면 이거는 피해가 어떻게 될지 모르기 때문에 그랬는데 지진은 역시 교수님 말씀해 주신 대로 해마다 원래 많이 일어납니다. 네네. 다만 그게 뭐 바다에서 일어나거나 아니면은 사람이 거주하지 않는 곳에서 일어나는 것들이 많으니까 그런 경우 우리가 모르고 지나가는 거죠. 근데 작년에는 이제 세계에서 규모 7.0 이상 일어났던 것만 한 19건, 19건 이렇게 되더라고요. 네. 근데 사망자가 6만 4천 명이 넘었으니까 지진이 뭐 유난히 많이 일어났다라고까지는 말을 할 수 없지만 2010년 이래 가장 사망자가 많았던 해이기는 해요. 2010년에 IT 대지진이 있었기 때문에. 예. 네네. 그래서 우리 기억나는 것만 해도 우리 알파고 씨의 고향 그 튀르키예 그리고 그 시리아 쪽에 규모 7.8 작년 2월달에 지진 나서 네. 그 사망자가 많았죠. 그때 뭐 한 튀르키예 쪽에 뭐 5만 1,000명 사망 실종 그다음에 뭐 시리아에서도 8,500명 이런 상황이었고 또 거기 또 뭐 석 달 동안 여진이 3만 건이었다고 하고 그래서 네. 이재민들 300만 명 그러니까 피해 규모가 워낙 컸고 이제 그럴 때 상황이 항상 예를 들면 시리아 내전의 여파라든가 이런 거랑 맞물리면서 참 복구가 어려워지고 구호가 어려워지고 이런 것 때문에 그때서부터 이제 사회 경제적인 문제가 되는 거죠. 그래서 그때 튀르키예 요청에 따라서만 뭐 90여 개국이 무려 한 14만 명 정도가 이제 구호랑 수색이랑 이렇게 해서 그렇죠. 네. 이제 파견이 됐다고 해요. 근데 그것뿐만이 아니라 그 작년 9월달에 그 모로코에 이 마라케시 사피 지진이 있었고 그때 마음이 너무 아팠어요. 네. 제가 떠나고 한 달 이후에 일어난 지진이에요. 아, 그 모로코에서. 지역으로 예. 네. 그리고 이때는 뭐 그 규모가 7보다 좀 못 미치긴 했지만 그 지중해 건너편에 있는 스페인, 포르투갈이라든가 모로코와 가까운 알제리 이런 데서까지 뭐 진동이 느껴졌다고 하더라고요. 네네. 그리고 또 마음이 아팠던 게 이제 10월달에 아프가니스탄 아, 서부의 그 헤라트주 그렇죠. 네네. 거기서 지진도 이게 참 그 산악지대에서 일어난 지진인데 이때는 규모가 뭐 5.9에서 6.2 사이라고 해요. 근데 그렇게 따지면은 뭐 이번에 일본 노토반도 지진 이런 데보다는 규모가 작은 거 아니냐라고 하지만 진짜 말씀드렸듯이 주거 여건이나 그렇죠. 얼마나 빨리 한마디로 앰뷸런스가 달려갈 수라도 있느냐 이런 문제인 것 같고 그다음에 그 12월 달에 중국 간수성에서도 뭐 지진이 있었고 여러 가지 네. 지진이
있었으니까 사실 우리가 지진이 많았다라고 느낄 법도 한 것 같아요. 이런 네. 피해 상황들이 보면. 지금 몇 개 사건, 몇 개 지진만 지금 구정 기자가 브리핑을 해주셨는데 그럼에도 불구하고 피해가 너무나 커서 사망자와 실종자가 너무나 커서 믿기가 어려운 숫자가 아닌가라는 생각도 듭니다. 그 한가운데 사실 제가 알파오 기자가 지난해 이제 뭐 매체에 글을 쓴 것도 받고 했어요. 이 이제 고향이잖아요. 네. 튀르키예 지진이 워낙 피해도 심했고 당시 현장 상황에 대해서 누구보다 많이 아실 것 같은데 좀 설명을 해주시죠. 그 지진이 한번 밤에 일어나고 다음에 사람들이 아침 한 점심 1시에 다시 한번 일어났잖아요. 그때 이미 그 지진 때문에 다들 밖에 나가 있었고 아무리 봐도 그 집에서 살 수가 없으니까 네네. 이제 다른 도시를 가려고 했는데 그 길조차 다 망가졌기 때문에 그 한국 서울로 따지면 서울에서 가천 가는 길이 그 고속버스 도로를 타면 한 15분이잖아요. 그런 거리를 4-5시간으로도 못 지나가는 수준으로 길이 너무 막혔고 딱 그 와중에 또 이제 네. 주가 지진이 일어났잖아요. 사람들의 눈 앞에서 이렇게 수많은 아파트들이 완전 그대로 이렇게 무너져다 보니까 심리적으로 있다는 사람들 다 무너졌고 특히 가지안텝이라고 하잖아요. 그 가지안텝에서 제 이모가 사세요. 이제 지진 일어나고 하루 전에 이스탄불에서 볼일이 있었기 때문에 이스탄불에 가고 딸내미 2명을 두고 갔는데 그날 이제 자기 친언니 집에서 자고 이제 저한테 다른 이모이죠. 아침에 일어나 봤더니 뭐야 지진이 있었대. 가지안텝에서. 바로 이제 자기 딸내미들한테 전화를 했는데 전화를 안 받는 거예요. 그래서 잠시 너무 많이 이렇게 좀 약간 멘탈이 나갔다고 해요. 다음에 이제 연락이 됐는데 빨리 나가라고 하는데 나갈 수가 없더라고요. 왜냐하면 차도 없고 아무것도 없고 다 끊긴 상황이에요. 그래서 이틀 동안 제 이모의 그 2명 딸이 이제 누구누구의 집 누구누구의 차 안에서 이렇게 이틀을 보냈다가 드디어 이제 이모의 친구가 부탁을 했어요. 너 이제 가지안텝 나갈 때 나의 딸내미 2명도 좀 약간 데리고 나가라. 네네. 그래서 그런 식으로 이제 겨우 이제 이틀 만에는 도시에서 탈출을 하고 그래서 한 넉 달 정도 이스탄불에 살았다가 다시 가지안텝으로 왔어요. 가족을 다시 만나게 됐군요. 네. 네, 다행입니다. 당시 사실은 뭐 알파고시나 씨 이제 친구, 친척 뭐 굉장히 많을 거잖아요. 그것보다는 한국에 와 있는 요리사들 있잖아요. 그분들의 네네. 대다수의 다 친척들이 기본적으로 10명씩 죽었어요. 왜냐하면 해외에 나가 있는 요리사들의 대다수가 안텝이나 아니면 아다나, 마라시 그쪽 사람들이에요. 왜냐하면 그쪽 지역의 음식이 튀르키예가 밖에서 파는 음식이니까 밖에 나와 있는 요리사들의 대다수가 그쪽 지역 출신이거든요. 네네. 그래서 그냥 이태원에서 랜덤 누구한테 물어보시면 친척 한 몇 명 정도는 돌아가셨거나 아니면 이제 한국에서 이제 요리사로서 돈을 벌잖아요. 그럼 그 돈으로 이제 고향에서 집을 샀었는데 집이 다 없어졌고 왜냐면 무너졌어요. 그래서 그동안 한국에서 했던 그 노동 활동의 그 좀 약간 뭐지 그 결과물이 이제 없어진 거였죠. 가족, 재산 그 모든 네. 것이 순식간에 말 그대로. 네. 다시 생각해도 다시 들어 좀 비극적입니다. 교수님, 그 이제 지난해 지진이 많이 발생했고 아까 구정 기자가 좀 설명을 했습니다만 이 지진의 크기와 또 피해가 항상 똑같은 건 아닌 것 같아요. 아까 예. 말씀하신 것처럼 내진 설계가 돼 있느냐, 어디서 네. 발생했느냐에 따라서 여기에 대해 좀 설명을 해주실까요? 예. 네. 우선 그 진원지의 깊이가 어느 정도 되느냐. 깊으면 깊을수록 그만큼 위에 이 흔들리는 현상이 좀 낮아지기 때문에 진원지의 깊이가 낮아야 이제 피해가 큰 거고요. 네네. 같은 규모의 지진이라도. 두 네. 번째는 이제 그 지역의 안반 상태입니다. 그래서 연약 지반이냐 아니면 그 안반, 튼튼한 안반이냐에 따라서 또 피해 정도가 달라지고요. 그다음에 세 번째는 조금 전에 말씀하신 그 지역의 건물들이 얼마만큼 내진 설계가 되어 있느냐. 그거에 따라서 이제 피해 정도가 다 달라지는 겁니다. 예. 그래서 사실 연약 지반이라고 해서 일반적으로 연약 지반이 더 많이 흔들리지만 그게 또 건물의 높이와 다 차이가 있거든요. 그래서 네네. 연약 지반에는 단층 건물이 튼튼하고 네. 고층 건물이 약한 반면에 이 강한 안반 지반에는 고층 건물이 튼튼하고 네네. 저층 건물이 약합니다. 그래서 도시 계획을 할 때는 사실은 그거를 고려해서
빌딩 그 설계들을 이쪽은 고층 건물이 가능하고 이쪽은 안 가능하다 이렇게 이제 해야 되는데 네. 우리나라 아마 옛날에 그 할 때 그런 고려가 좀 부족했었죠. 그 지난해 혹은 뭐 재작년, 그러니까 2022년, 2023년 이제 최근 사례들을 봤을 때 교수님이 느끼시기에 더 지진이 잦아졌다고 느끼시는지, 혹은 뭐 앞으로 특정 어떤 대륙이나 어떤 지역이 좀 우려스럽다라는 지역이 있으면 좀 말씀을 해주시고요. 어떻습니까? 예, 뭐 아까 서두에서 네. 말씀드렸지만은 사실 뭐 이 규모 2 이상이 1년에 뭐 일어나는 횟수가 100만 번, 네네. 그다음에 평균, 그다음에 대규모 지진 규모 6 이상은 한 100번이 일어나는데 그것이 어느 해에는 이제 정말 우리가 살고 있는 데서 먼 뭐 남극 대륙 근처나 아니면 바다에서 심해에서 발생하는 경우가 있고 어떤 경우는 그 집중적으로 또 내륙에서 발생하는 경우가 있으면 네. 우리가 느끼기에는 올해 유난히 지진이 많이 발생하네 이렇게 얘기를 할 수 있는 겁니다. 근데 평균적으로 보면 뭐 그냥 통상적으로 일어나는 지진이라고 볼 수가 있고요. 그다음에 전 세계에서 앞으로 지진이 위험한 지역이 어디냐 예측을 하라 하면 사실 환경계부에 있는 지역은 다 위험을 하죠. 근데 네, 이제 네. 사실 제일 이제 그 일본 우리나라에서 가까운 데니까 일본에서 제일 우려로 하고 있는 데는 그 시코쿠섬이라고 있죠. 그 저 고치 있고 한데 그쪽 그 고치현 있고 한데 거기 앞바다입니다. 그래서 사실 거기는 그 난카이 해구라고 그 필리핀판이 지금 그 시코쿠섬 앞으로 이제 들어가고 있는데 네, 네. 거기에 이제 과거 지진 해일 기록을 보면은 동일본 대지진에 버금가는 지진 해일 기록들이 있거든요. 그래서 네. 그것이 이제 일정 기간 주기를 가지고 이제 발생한 기록들이 있습니다. 그래서 그 이제 우리 사람들이 얘기하는 오버두라고 그러죠. 충분히 일어날 수 있는 기간이 지났는데 안 일어나고 있으니까 지금 네. 거기는 그 지진 해일을 동반한 대규모 지진 해일을 동반한 지진이 일어날 가능성이 상당히 큰 그런 지역입니다. 언제 발생하더라도 전문가들 입장에서는 크게 놀라지 않은 지역이 바로 그 지역이다. 네, 맞습니다. 그렇군요. 네. 사실 지진하면 이제 여러 가지 떠오르지만 또 2010년 IT 대지진 그 당시도 많은 전 세계 많은 언론들이 그리고 많은 사람들이 집중해서 보도를 했고 많은 사람들이 안타까워했습니다. 그런데 특히 저개발국 같은 경우는 이렇게 인프라가 별로 구축돼 있지 않고 여러 가지 도움이 많이 필요하기 때문에 국제 기구나 혹은 자원봉사자들 등등 전 세계의 도움이 정말 필요합니다. 그 IT 이후에 이제 여러 가지 또 변화가 있었겠지만, 네, 실제 국제 기구에서 어떤 식으로 움직이고 있는지 좀 설명을 해주시죠. 그 전에 네. IT 지진이 일어나기 전에 그러니까 벌써 20년 됐네요. 인도양 쓰나미가 있었죠. 그렇죠. 예, 그때 쓰나미 때 피해가 워낙에 광범위했기 때문에 그때 뭐 23만 명 정도 사망자 추정이 그렇게 되니까 그때 세계에서 나서서 전 세계 그 지진해일 경보 시스템 같은 거 만들고 어떻게 보면은 국제사회에서는 대규모 재난이 일어났을 때 다 같이 발빠르게 움직이는 그런 훈련을 하게 해준 좀 그런 계기가 됐던 게 그 인도양 쓰나미였어요. 네. 근데 그랬는데 이제 그때 2010년에 IT 지진이 났을 때는 일단 그게 진짜로 그 수도 포르토프랭스 도심이 완전히 무너졌는데 그때 사망자가 그 뭐 거기서만 10만 명이 목숨을 잃었다고 하니까 네. 근데 거기가 그 교수님께서 말씀하신 모든 위험 요건들이 다 갖춰져 있는 곳이었죠. 근데 그때도 전 세계가 나서서 구호를 하고 많이 했고 그때는 지진 대응만 하는 기구가 있는 것은 아니고 유엔 차원에서 평화유지군도 보내고 당장 이제 정부 기능이 무너져 있었고 그거는 뭐 지진 때문에 무너졌다라고는 할 수 없지만 네. 근데 IT 지진이라는 것은 그때 전 세계가 나서서 애를 많이 쓰기도 했지만 참 많은 과제와 그런 것들을 많이 안겨준 사건이었어요. 그렇게 사망자가 많았고 전 세계가 또 이 최빈국에서 일어난 정말 세계 최빈국 그렇죠. 중에 하나여서 네네. 많이 돈도 모아주고 했는데 이제 그게 효과적으로 재건 사업에 쓰이지 않을 때 원래 그 구호 개발에서 더 나은 재건 이전보다 근데 그때 IT에서는 평화유지군이 치안유지군이 들어갔는데 그들 때문에 뭐 콜레라가 오히려 퍼졌다라더라. 아니면 그 구호 예산 들어간 것들
것들이 진짜 그 집이 무너진 사람들을 위해서 쓰이는 게 아니라 가보니까 뭐 인터컨티넨탈 호텔 누군가가 짓고 있다더라에서부터 여러 가지 그런 얘기들이 있었는데, 그래서 이게 그 국제기구가 나서서 열심히 대응을 하고 구 자금을 모으고 했지만 결국 그거를 관리하고 재건을 어떻게 하면 효과적으로 할 것인가, 이거는 아직도 계속해서 숙제로 남아 있습니다. 네. 그 교수님, 제가 지난해 국정감사 기간이었던 걸로 기억하는데요. 당시 국회에서 모 의원이 질문을 했습니다. 2025년 백두산 폭발 가능성에 대해서 질문을 해서 당시 언론들이 거기에 대해서 여러 가지 보도도 하고 또 예. 기상청이나 이런 쪽에서 이제 거기에 대해서 해설하고 설명해주는 그런 네. 보도 자료도 봤습니다만 일단 백두산 대폭발 가능한 겁니까? 제가 화산 전문가는 아니지만 네네. 예, 뭐 지질학자로서 그렇게 상식적인 이 지식을 갖고 있는데 네. 사실 이 지진보다 화산 폭발 예측은 더 정확하게 할 수가 있습니다. 그래서 네네. 그 화산이 폭발하려면 일단 마그마 방이 있어야 되고 그 마그마 방이 이제 어느 정도 상승을 해야 됩니다. 그 마그마 방이 상승을 할 때 이제 미소 지진들이 많이 발생을 하고요. 네. 그다음에 이제 지반이 부풀어 오릅니다. 그래서 적어도 이제 대폭발이 일어나기 전에 뭐 몇 주 전, 한 며칠 전에 예측을 할 수가 있습니다. 그래서 주민 대피를 할 수가 있는 거죠. 네. 근데 지금 이제 과학적 기록들, 논문들 나오는 거 보면은 백두산에 이제 우리나라는 이제 지진계를 설치하려고 몇 번 노력을 했지만 안 됐고요. 중국에서 설치한 게 있고 이제 중국이랑 외국 기관이랑 같이 합해서 설치한 게 있는데 그런 기록들을 보면 그 백두산에는 지하 한 10km 깊이의 마그마방이 지금 존재하고 있거든요. 네. 그래서 그것이 지금 상승을 하는 그런 증거들이 있어야 되는데 그런 기미가 안 보이거든요. 아, 근데 그래서 영화에서 핵폭탄을 갖다 거기에다가 박으면 하정우 씨하고 네, 네. 어떤 네. 영화인지 이제 이병헌 씨 영화죠. 저 너무 설득이 영화인데, 됐어요. 예, 그래서 충분히 그렇다고 해서 마그마방을 위로 끌어올릴 수는 없는 거거든요. 그래서 조그마 소규모 폭발은 뭐 그 마그마가 나오겠죠. 근데 진짜 대규모 폭발은 마그마방 자체가 네. 위로 올라와야 됩니다. 그것이 뭐 핵폭탄을 떨어뜨려서 올라올 수는 없는 거니까. 그래서 그 마그마방이 지금 올라오고 있다는 증거가 없기 때문에 2025년 즉 내년이죠. 내년에 백두산이 폭발한다라는 지금 얘기는 근거가 없다고 저는 생각을 합니다. 네. 일단 알파고 기자님이 우려하신 거는 이제 영화적 상상력이 너무 경도돼가지고 지금 아, 저 너무 네. 믿으면서 봤어요. 설득이 됐군요. 네, 그럼 영화 잘 설득됐었습니다. 만든 거네요. 어쨌든 네. 설득을 시켰으니까. 한국 영화 짱. 네. 네. 어쨌든 교수님께서 일단 당장 걱정은 안 해도 될 것이다. 그리고 지진보다 화산 폭발에 대한 예보가 훨씬 더 상대적으로 쉽다까지 말씀을 해주셨습니다. 사실 지진이나 뭐 이런 자연재해가 일어났을 때 저도 그렇고 당장 전 약간 고층에서 살거든요. 그럼 일단 엘리베이터를 타야 되나 말아야 되나부터 해서 어디로 도망가야 되지, 피신을 해야 되지 이런 생각을 가끔 하게 됩니다. 이 지진 발생했을 때 어디로 가야 되나요, 교수님? 일단은 이제 요즘 이제 재난 문자가 오잖아요. 네네. 그래서 재난 문자가 왔을 때 지진 그 경보 재난 문자가 오면은 일단은 머리를 감출 수 있는 책상 밑에 숨어야 됩니다. 네네. 그래서 일단은 숨은 다음에 이제 진동이 지나가면은 그때 이제 대피를 해야 되는 거죠. 그래서 대피를 해야 되는데 그 사실 그 이제 본진이 나온 다음에 또 여진이 올 수가 있으니까 그렇죠. 네. 엘리베이터 이용하는 것은 상당히 위험하고요. 계단을 통해서 신속히 건물 밖으로 빠져나오는 게 아마 현명한 방법이라고 생각을 합니다. 네. 그 지진 발생이나 이렇게 재해가 닥쳤을 때 그 피해 예방을 위해서 이제 우리가 알고 있는 기본적인 상식들 있잖아요. 아마 기사도 쓰셨을 것 같은데 어느 정도 알고 있다고 자부하십니까? 우리 구정훈 기자님 어떻습니까? 평소에? 네. 인식을 하게 되나요? 안다고 생각을 해도 저는 이제 일본에서 거주한 경험이 있거든요. 네네. 그런데 생각을 해도 그 순간에 어떻게 판단해야 될지 모를 때가 참 많더라고요. 방금 교수님께서 맞아요. 말씀해 네네. 주셨는데 예전에 일본에서 무슨 뭐 수직형, 뭐 직하형 지진 이런 게 또 위험하다 막 이런 얘기를 했었는데 네.
근데 저희 같은 일반인이 이 지진이 나는 것이 그런 형태의 지진인지 다른 형태의 지진인지 알 수가 수가 없잖아요. 없죠. 네. 근데 그리고 또 이렇게 집에 그때 뭐 낮은 집에 나무로 된 집에 살면은 괜찮은데 큰 빌딩에 그 순간에 내가 있을 수도 있고 근데 실제로 빌딩 안에 있는데 이렇게 막 흔들린 적이 있었어요. 근데 제가 아이랑 같이 있었는데 그 짧은 시간 동안에 그 카페 안에 있는 사람들이 전부 다 조용해지는 거예요. 전부 다 머릿속으로 어떻게 해야 될 것인가. 예를 들면은 나갔다가 건물에서 뭐 고베 지진 때도 도시 괴담 같은 게 많았었거든요. 네네. 그래서 무언가가 떨어질 수 있는데 지금 여기서 나가야 되나? 이것은 더 큰 지진이 올 거라는 흔들림인가? 아니면은 상대적으로 튼튼한 이 건물 안에 있는 게 맞나? 그런 것들이 판단이 너무너무 어렵더라고요. 그래서 조용히 해졌다가 잠시 뒤에 한 5분쯤 지나고 아 괜찮은 것 같다라고 하니까 그때부터 이제 사람들이 다시 또 대화를 시작하는 저한테 굉장히 무서운 경험이었었어요. 그게. 근데 그래서 안다라고 말을 해도 그 순간이 되면은 과연 그 어떻게 해야 될지는 얼어붙을 참, 때. 예, 네네. 얼어붙을 것 같다. 그런 생각이 많이 들고 그다음에 또 우리가 후쿠시마 이런 거 보고 나니까 그다음에는 아 참 중요한 게 개개인의 대응도 중요하지만 이후 상황에서 지진이 한 번 일어난 다음에 이재민들을 어떻게 그래도 더 낫게 만들 건가 그다음에 원전 문제 이런 거 보면서 저는 참 그런 어떤 정보가 투명하고 빨리빨리 전달이 되는 거 그런 게 사실 그 순간에는 제일 중요하지 않나라는 생각을 많이 했습니다. 네. 알파 기자님은 어떻습니까? 실제 재해 현장도 눈으로 이제 보셨을 테고 여러 가지 얘기를 많이 들었을 텐데 평소에 이런 좀 의식을 하고 지내시나요? 저 이제 한번 제 고향에서 지진에 걸린 적이 있었고 그리고 일본에서도 2012년에 여진이 있을 때 한번 지진에 걸린 적이 있었는데 그때 이제 느낀 거 뭐냐면 예방을 일단은 무조건 예방 교육을 일단 무조건 받아야 되긴 한데 근데 너무나 강력한 지진이라면 어디로 피해야 돼요? 천국으로 피해야 돼요? 그런 느낌이 들었습니다. 왜냐하면 그 두려움이 이겨내는 거는 쉽지는 않더라고. 맞아요. 네. 거대한 건물도 이렇게 흔들리고 있는데 사람이 너무 무서워서 하여튼 좀 교육이 너무너무 많이 필요한 것 같아요. 그러니까 그런 위기의 상황에 사실은 몸에 배인 게 아니면 훈련을 엄청 해서 몸에 배인 게 아니면 사람이 기본적으로 당황해서 얼어붙고 알고 있던 지식 다 잃어버리잖아요. 제가 네. 사실 제 경험담을 말씀드리면 네. 한 몇 년 전에 이제 일본 그 연구소에서 지질 연구소에서 같이 이제 실험을 하면서 책상에서 회의를 일본 사람들하고 한 5명이서 하고 있었는데 네. 바로 지진 경보가 왔습니다. 근데 그때는 벌써 훈련이 많이 돼서 무조건 다 우리 그 회의하던 테이블 밑으로 다 5명이 네네. 들어갔었거든요. 이러다가 이제 그게 해제되고 나서 나와서 이제 상황 파악하고서 건물 밖으로 안 피해도 된다 해서 그냥 회의를 진행했던 기억이 있고요. 또 하나 여담을 말씀드리면 수마트라 지진 2004년 그것과 관련된 건데 그때는 사실은 진동에 의한 피해는 전혀 없었고요. 지진 해일에 의해서 엄청난 많은 사람이 죽었는데 사실 거기를 그 지진 해일 관련해서 그 지진에 대해서 연구하던 유명한 그 칼텍의 교수가 있었습니다. 네. 페리시라는 교수인데 저하고도 이제 친분이 있는 교수인데 그분이 거기를 매년 이제 방학 때마다 연구를 하면서 앞으로 그때는 이제 2000년대 초반 1990년대 말이죠. 앞으로 이 지역에 지진 해일을 동반한 큰 규모의 지진이 발생할 가능성이 상당히 크다라고 그 사람은 지진 기록들을 봤기 때문에 사실 그 인도네시아 정부에 계속해서 요청을 했습니다. 이거 네네. 대책을 세워달라. 근데 인도네시아 정부에서 전혀 듣지를 않았기 때문에 사실은 칼텍 총장한테 얘기를 해서 그 인도네시아 정부에 좀 편지를 쓰게 했는데도 그래도 듣질 않아서 방학 때마다 거기 그 야외 조사를 나갈 때 혼자 그 전단지를 만들어서 인도네시아어로 해서 그 사람들한테 돌렸어요. 그래서 사실 그 수마트라 지진이 났을 때 이제 아까 말씀드리자면 이렇게 물이 들리기 때문에 네네. 해안에서 물이 일시적으로 쫙 빠져나가거든요. 그랬다가 몇 분 있다가 이제 네네. 본격적인 쓰나미가 되는데 그 사람이 전단지에 이제 그 요령은 몇 가지가 있었는데 일단 물이 무조건 빠져나가면 빨리 산으로 도망가라가 있었거든요. 그래서 그 전단지대로 한 사람들은 살았습니다. 그래서 기적적인. 그래서 교육이 상당히 필요하다라는 네. 것을 새삼 느끼게 됩니다. 그렇게 전문가들 경고가 있었음에도 불구하고 네. 또 안 듣는 정부는 또 어쩝니까? 어쨌든 네, 여러 가지 교훈으로 삼아야 될 것이 아닌가 싶습니다. 네.
네, 지금 이웃 나라도 그렇고 우리나라도 그렇고 크고 작은 어떤 지진으로 인해서 네. 피해도 있고 또 우려도 있습니다. 가장 좋은 건 피해 입은 이후에 네. 복구보다 그 전에 예방하는 것이고 거기에 대해서 또 투자하고 연구하는 거잖아요. 네. 우리나라는 잘 하고 있습니까, 교수님? 사실 그 부족한 면이 많습니다. 네. 우리나라에서 사실 그 아까 말씀하신 2016년 경주 지진이 나고 연이어서 2017년 포항 지진이 났을 때 지진 쪽에 연구비가 엄청나게 많이 투자됐습니다. 그러다가 해가 가면서 줄어들다가 지금은 정말 미미한 수준의 그 연구비가 지금 되고 있거든요. 그래서 지진을 연구하는 사람들이 지금 상당히 좀 곤란을 겪고 있어요. 그래서 네. 이런 것들이 좀 지속적으로 투자가 돼야 우리나라도 지진 연구가 좀 활발해져서 대비도 그만큼 확실하게 할 수 있지 않을까 생각을 합니다. 네, 알겠습니다. 일본 노토반도 지진이 처음 발생한 뒤 일주일 동안 여진만 1,100회 이상 발생했습니다. 그리고 국민들은 다음에 올지도 모르는 더 큰 지진을 걱정하고 있죠. 우리에게 멀지 않게 느껴지는 지진, 지금부터라도 철저히 점검하고 또 준비해야 할 때가 아닌가 싶습니다. 네, 지금까지 좋은 말씀 주신 이진환 교수님과는 여기서 인사를 드리겠습니다. 오늘 고맙습니다. 예, 안녕히 계십시오.